어? 어, 쇼 있는데. 싸움에선 이겼지만 오브젝트를 많이 삥 뜯겨버리는 이 슬픔. 어따 헤이즈 극혐이네. 아니 나 2를 현우가 뺏어 먹었네. 니키한테 맞힌 줄 알았는데. 전장이 발동됐어. 이제 살아남는 거 말곤 나갈 방법이 없겠는데. 치스. 전장에서 살아남은 거 축하해. 이제 보고 싶어도 못 보겠네요. 찰리길도 한 걸음 어우, 잡지에서 배운 말이에요. 헤이즈 무서워. 보는 것 같네요. 있었는데 상당히 강력하네요. 고양이는 아니죠? 쫓아가는 건 살짝 무서운데. 혹시 고양이는 아니죠? 고약하구나. 한 걸음부터 잡지에서 배운 말이에요. 비었나? 너라도 살아, 너라도 살아. 잡지에서 배운 말이에요. 발백 삥 뜯겼네. 쭉 치고 나가자고요.
뭐가 이렇게 자꾸 끊기냐, CC가. 만족스러운 결과는 아니군. 알론소 더럽게 세네. 이야! 뱅뱅아. 어디? 키아라가 아래서 튀어나와서 쳐내줄 수가 없네. 내 앞을 막는 것이 하지 않는다. 웅웅. 역시 해낼 줄 알았어요. 강하다. VF 방출. 오킹의 제왕 이봐. 위리엄 쉣. 붕. 살리길도 한 걸음부터 잡지에서 배운 말이에요. 껴봐요. 누웠다. 살리길도 한 걸음부터 잡지에서 살리길도 한 걸음부터 잡지에서 배운 이끌어. 말이에요. 경쟁이라도 난 건가? 최선을 다하겠다. 만 찾으라면 너희의 승리야. 빛나고 있어요. 지켜야 조명팀이라서. 것 같네요. 천천히 밀어대고. 최선을 다하겠다. 지금이야말로 모든 걸 보여준대요. 우와. 어이씨 겁나 아프네. 역시 해낼 줄 알았어요. 혹시 고양이는 아니죠? 살리길도 한 걸음부터 잡지에서 배운 말이에요. 동물을 보는 것 같네요. 책이에요. 살리길도 한 걸음.
날 막을 수 있다고 생각하는 웨옹. 달달하군. 듬직하군. 너랑 잘 어울리는 아이템을 추천해줄게. 잡지에서 배운 말이에요. 나 바쁘다. 길도 한 걸음 잡지에서 배운 말이에요. 시체 딱 뒤지는 거. 길도 한 걸음부터 잡지에서 배운 말이에요. 놓치지 않아. 미친 때리 또 시작이네. 잡지에서 배운 말이에요. 동물을 보는 찰리길도 한 걸음부터 잡지에서 배운 말이에요. 죽어. 저거 개 튼튼함. 몰랐어. 이게 맞네. 잡지에서 배운 말이에요. 반갑습니다. 이런 짓까지 해야 하냐? 이들 안 나가? 니네 저거 노공인데? 뭐 깡패 새끼들 아니야? 역시 해낼 줄 알았어요. 뭘 짱한경맨. 쭉쭉 치고 나가자고요. 에큐온 템 좀 봐. 하나야 단 하나. 대놓고 이렇게 돈다? 너네 어쩔래? 나 여기까지 돈다? 너네 어쩔래? 나 여기까지 돌았다. 너네 어쩔래? 빼야겠제. 왜 그러세요? 찰리길도 한 걸음부터 오, 뒤에 있는데 뱃살 눌리는 거 봐라 이거. 힘이었으면 좋겠네요. 이것도 뭔데? 너네는 풀템이었지? 우리 에키오는 점점 강해진다.
어? 이건 목을 노렸어야지. 괜찮을지도 모르겠군. 전부 박살내러 가볼까? 쓰레기 캐릭터 돼버렸네. 혈아 죽으면 안 되는데. 여긴 뭐야? 돌아와줘서 너무 기뻐요. 아이고 어깨야. 다시 돌아와줘서 너무 기뻐요. 좀 쉬어야겠어요. 너 방금 한 번 죽은 거야. 조심해서 움직여요, 우리. 어? 앞으로는 조심하면서 더 하나하나 살피면서 가라고. 한 번만 봐준다. 그런 겁니다. 띠야 너무 좋아. 이 정도는 나도 알아. 감사. 길도 한 걸음 프리야야, 프리야야. 당신이라면 뭐든 다 할 수 있어요. 준비됐어. 피오라. 역시. 잡지에서 배운 말이에요. 다음에도 꼭 같은 팀이었으면 좋. 다 잘했네. 완전히 나의 이상형이다. 으아! 믿어볼까? 흡조한 티가 나는데. 이 정도로 이기겠다고? 왜 까부는 건데? 살리길도 한 걸음부터. 잡지에서 배운 말이에요. 아하. 타깃을 확인했습니까? 맛있군. 이동부가 있는 느낌인데? 귀여운 워밍업이다. 이리 와이 사기캐야. 해낼 줄 알았어요. 장이 활성화됐어. 이젠 최후의 순간까지 맞서 싸워야겠는 걸. 위치 않카야. 약해 보인다. 이제 살아남는 거 맞아.
별로 아프네. 나 모르겠네요. 이걸 굳이 호감작을 한다고? 같이에서 배운 말이에요. 다른 사람들이 질투하는 거 아닐까 모르겠네요. 있는지 확인. 실력을 보여봐. 좀 더 실력을 보여봐. 역시 해낼 줄 알았어요. 혹시 고양이는 아니죠? 가지 말라는 곳은 이악 물고 모른 척하네. 건물이 무너졌다. 지켜야 할 도리가 있다. 야 임마. 위치를 파악한다. 지금부터 조심해서 움직여요, 우리. 응급처치라면 배워뒀다. 감정 아. 아닌가. 템루트 2개의 탭댄스 완성. 절대적인 강자는 나다. 그 위치를 파악한다. 가지 말라는 이거 곳은 소모해도 되나? 있겠죠? 하필 현우라. 전쟁은 때와 장소를 가리지 않아. 사고 나기 직전인데. 한 19만. 으아, 이거 타조 탄 상태로 안 들어가지네. 사냥을 시작하지. 맛있군. 아, 이게 평타가 닿네, 얘야. 저는 그 도미노 피자인가 피자헛츠인가 50% 쿠폰 받았어요. 형, 니나도 춤춰서 여분 안 찍혀? 아, 돼지야! 다음은 어디냐?
버둘 동물을 버둘. 보는 것 굉장히 몸이 안 움직여. 이거 킬 때가 아니야. 생각보다 가까워. 피가 너무 없어. 이거 아디나 때문에 들어갈 수가 없다. 옛날에 광분 버니스 생각도 나고 좋다, 그죠? 도망쳐. 잡아주지. 길도 한 걸음부터 잡지에서 배운 말이에요. 애매하네. 아비. 응구. 내가 어떤 힘을 살아왔는지 느껴봐. 기억해둬야겠다. 너무 아파. 나이스. 아이고. 트랩은 고정딜이죠. 샘텍스 다행히 내가 맞았다. 역시 해줄 줄 알았어요. 혹시 고양이는 아니죠? 빨리 도망가. 으아, 이거 또 뭐야? 우리 나올 거 다 나온 아드리아나야, 이 자식들아. 우리 지옥이 좋아 보이는군. 도망쳐. 으차 그냥 씨. 덴마 그 정도인가? 역시 해낼 줄 알았어요. 가봐야겠군. 혹시 고양이는 아니죠? 천리길도 한 걸음부터 으흐흐. 그래서 배운 말이에요. 다른 사람들이 자, 어떡하자. 알겠네요. 기억해둬야겠다. 너무 아프고. 나와버렸어. 젠장. 나오기 전에 했으면 더 좋았는데. 가이! 가이! 안 죽음. 금전보! 우린 세 명인데 어쩔 거냐고, 이놈아! 다른 사람들이 질투하는 거 아닌가 모르겠네요. 지옥이 좋아 보이는군. 그래, 뭐, 저거 하나 챙겨줘. 잡아주지. 모찌 하나 챙겨줘. 부드럽고 든든하고 흠잡을 데 없어요. 단 둘이네요. 남은 사람 깨평소, 깨평. 끝났군. 좋아. 그것밖에 못. 비날레 올림. 새끼야, 씨바 내가 이겼다. 이겼다, 짱. 너 200kg 박치기 공룡이냐? 나 300kg인데 박치기 개새끼야. 이겼다. 점수 올랐다.